ఇప్పుడు నేను చెప్పబోయే విషయం ఉంటే ఖచ్చితంగా షాక్ అవ్వాల్సిందే ఏపీ ప్రజలు. సో ఏంటి అనుకుంటున్నారా? అమరావతికి త్వరలో భూకంపం ముప్పు అనేది వేచి ఉందన్నమాట. ఏపీ ప్రజలకు బిగ్ అలర్ట్. రాజధాని అమరావతికి త్వరలో భూకంపం ముప్పు ఉందని ఏపీఐసి ఎర్త్క్వేక్ సంస్థ అంచనా వేసింది. మొదటిగా భూకంపం ప్రభావం తెలంగాణకు ఉన్నట్టు తెలుస్తోంది. అలాగే మహారాష్ట్ర వరకు దీని ప్రభావం ఉంటుందని స్పష్టం చేసింది. గతంలో భూకంపం వస్తుందని ఏపీఐసి ఎర్త్క్వేక్ వేసిన అంచనాలు కొన్నిసార్లు నిజమయ్యాయి. కాగా గతేడాది ప్రకాశం జిల్లా, ఎన్టీఆర్ జిల్లాల్లో 24 గంటల్లో పలుమార్లు భూమి కంపించిన విషయం తెలిసిందే.